큰맘 먹고 화목난로를 샀습니다. 오늘 메뉴는 냉동 삼겹살에 소주 한잔 할 거예요. 소주 한잔 하실래요? 불멍과 함께 즐기는 쌈소 준비해 보았습니다. 어동이네가 구매한 화목난로 가격과 설치 팁도 담았어요. 바로 시작해 볼게요. 가독자 식구님들은 다 아시겠지만 어동이네는 집에 대빵 큰 폴딩 도어가 있어요. 개방감은 최고였지만 겨울이 걱정됐죠. 추운 복층은 올라가지 않는 게 국룰. 단열면에서는 취약할 수 있는 복층 공간을 위해 겨울에도 안락하게 쓰기 위한 프로젝트를 세웠습니다. 너무 귀엽다. 75만 원. 팔찌 선이다. 고구마 같은 건가 봐. 아까 말고 제 안쪽으로 와봐. 내 취향이야. 실내도 넣고 테라스도 넣고. 아유 왜 무슨 소리 하는 거야 도대체. 첫 번째 게 창이 크지 않아? 그랬던 거. 창이 좀 작아. 된 거 예쁘다 이거. 오 싸네 598만 원. 싸? 싸네. 보이는 게. 어머 창이 넓어서 좋다. 아 진짜. 오 예뻐. 이거는 지금 독일 현지 판매 가격이고요. 근데 한국가는 발표를 받아줘야 돼요. 저만 몰랐지 모리는 처음부터 완 벽난로를 보러 왔었대요. 상당히 긴 시간 동안 친절하게 설명해 주셨던 덕분에 모리는 이미 마음을 정한 듯 보였습니다. 오 그렇게 이 녀석은 저희 집으로 오게 되었습니다. 오빠 벽난로 사서 좋겠다. 설치해야지. 살 땐 돈만 나가는 거 같아. 잘 부탁드립니다. I think I let my guard down. Certain things ain't the same now. Hard to navigate these problems. I'm by myself, you're not around. I try to open up, it wasn't good enough. Put in my all and got nothing back. Now I'm stuck in the rain, dealing with all this pain. Why you gotta 코 뜨겁다. 여기 아뜨. this far from me? I've seen your hands. To lie, don't you know why? I gotta hit the beat. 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 I gotta. I gotta. Pop that bottle, it's over. It's the end of October. Champagne on my shoulder. This is my exposure. Pop that bottle, it's over. It's the end of October. 뭐야 이거 너무 미끄러운데? 빙판이야. 이거. 이런 걸 밑에 깔아도 돼. 실리콘으로 돼 있는 거는 받으면 나눔중이잖아. 아 이렇게 써도 되는구나. 이렇게 써야 돼. 그럼 닿지 않으면 안 돼? 응? 너 그거 그 약간 이렇게 떠 있어도 되는 거야? 어차피 인덕션 있는 부분 떠 있잖아. 이거 실리콘 있는 부분. 오 무슨 원리야? 얘잖아 자기장이라고. 아 오케이. 다 구웁시다. 응, 봅시다. 일단 하고. 자, 일단 쭉. 짠. 아휴.
술 좀 단데? 어? 오빠 나 요새 소주 늘었나 봐. 그치 술 좀 늘은 거 같지? 응, 그런 거 같아. 소주 먹고 막 기절을 안 하네? 오늘 냉삼이. 진짜 아프다. 오빠 너무 되게 아픈 소리 났어. 냉삼 해봐. 가끔씩 냉삼이 땡길 때가 있어. 아, 뭐하냐? 그냥 여자 안 보여. 이거 야생미 있게 손을 떼야 되잖아. 그래. 맛있겠다. 괜찮아. 얘가 소리가 소음이 좀 있긴 하거든? 인덕션은 원래 소음이 있을 수밖에 없어. 기본적으로 있는 거니까 감안은 할게. 아니, 어쩔 수가 없어. 위로 올려가지고 데키는 거잖아. 근데 인덕션은 열을 내는 게 아니라 그 에너지를 식혀야 된다. 노트북에 이렇게 하는 것처럼. 듣고 있니? 근데 그러면서 하이라이트보다 인덕션이 좋은 장점이 많다. 소주가 맛있단 말이야. 가장 큰 차이가 뭔지 알아? 하이라이트랑 인덕션이 더 좋은 이유? 불 안 나겠지? 야, 그래도 우리 작년 이맘때 장박하고 있었잖아. 말도 마. 야, 지금 집에서 이렇게 편안하게 화목난로 이렇게 해가지고 앞에서 이 화목난로 거기도 세팅할 때면 난리잖아. 막 이렇게 올랐다 내렸다 막. 근데 여기는 그냥 알았어, 한국날로 딱 봐도. 왔는데 없어졌어. 오빠 이거 자크는 왜 다 찢어졌어? 이거 버려야 되겠다. 뭘 버렸어? 아니야 살림살이 다. 어머 텐트 오빠 장박 이거 왜 이래 다 무너졌어? 지우야. 어? 가장 중요한 게 연통이 없어졌어. 없어진 게 무슨 소리야? 밖으로 날아갔나 봐. 저기 있다. 아 어머 날아갔구나. 아이고 안 사고 싶네. 오빠 이런 게 불멍이야. 그렇지. 어? 막 추운 데서 막 오들오들 막 이런 거보다 이런 게 불멍이지. 그러게. 성공한 삶이네. 겨울 장박은 잘못된 선택이 아니었을까. 올해 왜 이렇게 장박하는지 모르겠어 다들. 이상하게 올해 다들 장박을 많이 하더라고. 낭만에 취해서. 낭만 같은 소리 하는 유튜브 믿으면 안 돼. 헤헤. 아, 네, 너는 진짜 내 지름 중에서 가장 잘하는 지름은 테슬라 생각하고. 테슬라고 그 다음에 이거. 테슬라 다음에 이 집이지. 집이고 응. 이 집. 아, 근데 좀 애매하다. 테슬라는 삶을 바꿨어. 방향을 바꾸고 방식을 바꿨거든. 근데 집은 그리고 계기가 생겼어. 그러니까 내가 내 말 그 말이야. 근데 집은 여기서 이제 행복해진 거지. 최근에 내가 지른 것 중에서는 뭐 오빠 아마 지름이 돈이 많은 사람도 아닌데 나는 내가 싼 거 보면 테슬라도 야, 이게 이제 오늘 설치될 난로인가 봐요. 죄송합니다. 집이 이렇게 생겨가지고. 아니. 오늘도 또 공사네 공사. 저희 집이 좀 까다로운 편이죠 구조가. 거기가 이제 콘크리트네요 사장님? 네.
너무 신기하다. 어두이는 아이티. 이게 지금 저희 집이에요. 아, 예, 알겠습니다. 아까 진작 알려드릴 거예요. 이게 열기가 좀 여유 있게 공간이 있고 내장재가 있나 봐요. 네네. 자동으로 불 조절하시고. We could drive along an ocean reflecting the sun, or make a bed of green atop a wide open scene. Under a canvas of blue, I would draw ever nearer to you. To feel the dew on your skin, that is how it would begin. For summer is for falling in love. 세상에. Raise your glass to mine, and as we drink, we would lock eyes, so we could disregard the thought of ever having to part. For summer is for falling. 나랑 한 얘기했잖아. 안 하면 안 할지언정. 할 거면 제대로? 돈이 별로 아깝지 않아. 그러니까 비싼데 싼 거지. 비싼데 충분히 예로에서 우리 집에 가치가 1,000만 원 정도 하는 거거든요. 그 감성이 있어. 뭔가 불을 폈거나. 나 100% 만족. 먼저 할까? 아니야. 맛있다. 괜찮아? 먹어만 해. 나무 잘 탄다. 응. 이게 웬 홍산에 너무 좋네. 근데 이게 진짜 난로가 좋은 게 이거 원래는 이 정도면 옛날에 우리 부뚜막 기억나지? 응. 이 정도 앉아있지도 못했어. 그지? 이글거려서. 대류를 시키는 난로잖아. 성능과 품질에 분명한 차이가 있는데도 국내 벽난로 가격은 유럽 벽난로에 비해 굉장히 비싸게 팔리고 있다고 해요. 주된 난방 방식이 아니다 보니 한국 사람은 처음 봐서는 비교하기가 어렵습니다. 완전 연소를 시키지 못하는 벽난로는 그을린 냄새나 연기, 난방 기능에도 문제가 생긴대요. 어동이네가 캠핑에서 사용하는 화목난로는 복사열 방식입니다. 바로 앞 얼굴은 뜨겁지만 등은 차갑고 서린 열 전도 방식이에요. 이중 구조로 만들어진 벽난로라면 집안 전체가 따뜻해집니다. 큰 벽난로를 고르는 것보다 대류열 벽난로인지 확인하세요. 어동이네는 바닥을 에폭시로 마감했기 때문에 보일러는 20도 미만으로만 사용하고 있습니다.
따라서 가장 적합하고 어울리는 난방 방식으로 가정용 벽난로를 선택하게 되었죠. 이렇게 어동이네는 최고의 감성템으로 겨울나기를 하고 있습니다. 여긴 뜨겁고 여긴 막 춥고 이러면 안 되잖아. 잘 아셨죠, 여러분? 진짜 삼겹살은 소주야, 소주. 쌈소. 그치, 쌈소지, 쌈소. 집에서 이렇게 먹으면 될 것 같아. 얼마나 좋아? 되게 빨리 익는데? 좋아. 컬러가 좋아. 익었다 싶으면 한쪽 불을 좀 내놔주고. 아, 여기는 확실히 애가 릴렉스하네, 굽는 게. 기동성이 좋아 아무 곳에나 올려놓고 사용하기 좋습니다. 키친 인덕션과 와이드 그릴팬은 한 세트예요. 쉽게 탈 수 있는 재료는 낮은 온도로 조리합니다. 푸짐 쌉 가능. 예상보다 더 자주 사용하게 되었습니다. 퇴근 후 만찬을 말이죠. 고기 구울 때는 기본, 밥을 볶거나 테이블에서 바로 끓인 라면도 빼놓을 수 없... 매일 저녁 넷플릭스와 맛있는 저녁을 즐겼습니다. 장어를 노릇하게 구워서 보온 켜두면 얼마나 좋게요? 행복은 바로 이곳에 있습니다. 구독 하나 눌러주세요. I've been looking for someone like you, a kind man who's honest and who's true, 너는 이걸로 한 a 잔. kind of man who will love me just the way I am, who will love me the good, the bad, the ugly. 과음은 하지 마세요. Behind a lock and key until I know you'll love me, the good, the bad, the ugly. Everyone's got something they're hiding. We put our best foot forward until there's no denying. I keep my true heart hidden behind a lock and key until I know you'll love me, the good, the bad, the ugly. Come on and love me, the good, the bad, the ugly. 세월이 가면 있는 채를 떨어질 듯한 사랑하고 야, 네, 선생님, 안녕하세요.
경적을 15층에서? 내가